ใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เ เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม เขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป็นประโยชน์โลกไว้ช่างน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆะ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมศรัทธาตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะสาระธรรมกำสอน ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานต๋ามปกติ ใผยังบ่ตื่น ยังบ่ลุกเตื้อ ตื่นได้ลุกได้เน่อ 6 โมงป๋ายแล้ว โบราณล้านนาเปิ้นกล่าวไว้ว่า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ดังตี้ได้นำมาเล่า มาอู้ มาเตื๋อนอยู่ตลอด ตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย ทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรมแล้ว ตรวจตรากิจก๋านหน้าตี้ของใผของมัน วันนี้จะเยียะอะหยังพ่อง ก็วางโปรแกรม วางกฎปฏิบัติไว้ แต่ว่าเยียะหยังไปพ่อง ผิดพลาด พลาดพลั้งอะหยังไปพ่อง วันนี้ก็เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ แก้ไขปรับปรุงหื้อมันดีขึ้น ก็จะทำหื้อวันนี้มีความสุข วันนี้ก็จะได้นำเอาธรรมเตสนาในเรื่องของจ๋ำปาสี่ต้น ซึ่งวันก่อนก็ได้เตสน์เตสนาจบไปนึ่งต๋อน อันเป๋นต๋อนเก๊าต๋อนแรก ปฐมฤกษ์ อารัมภบท ผ่านไปนึ่งต๋อน วันนี้ก็มาฟังกั๋นต่อ ว่าเรื่องราวจ๋ำปาหรือว่าจุมปาสี่ต้นจักเป๋นจาใด เรื่องราวในต๋อนตี้แล้ว เกริ่นนำเถิงองค์พระผู้มีพระภาคเจ้า ได้ยกเล่าเอานิทานในอดีตกาลปางก่อน มาเตสนาหื้อภิกขุสงฆ์ตังหลาย ตี้ได้กราบทูลอาราธนาขอฟังเรื่องเก่าเล่าความหลังนั้น พระพุทธองค์ก็ได้ยกเอาเรื่องของจุมปาสี่ต้น มาอู้จ๋าเตสนา ว่าในอดีตกาลผ่านป๊นไปเมินนักแก่ ก็มีเมืองอยู่เมืองนึ่ง จื้อว่าเมืองจักขินะ มีพญาเจ้าเมือง จื้อว่าพญาจักขินะบุญเรือง เป๋นพญาเจ้าเมืองเสวยราชย์ปกครองบ้านปกครองเมืองจักขินะนคร พญาเจ้าเมืองนั้นเป๋นผู้ตี้มีจิตในก๋านตี้เป๋นศีลเป๋นธรรม มีจิตใจ๋อบอ้อมอารี ปกครองบ้านปกครองเมือง ไพร่ฟ้าประชาราษฎร์ มีความผาสุกร่มเย็น บ้านจองบ้านเมือง มีความร่มเย็น ข้าวบิจจะข้าวกล้าอุดมสมบูรณ์ ผลหมากรากไม้ก็มีปอกิ๋นปอใจ๊ ตลอดจ๋นผู้ร้ายต่างๆ ก็บ่มี แล้วก็พญาเจ้าเมืองจักขินะ ก็มีมเหสีอยู่ตวยกั๋นด้วยความร่มเย็นผาสุก บ่เมินบ่นาน มเหสีก็ได้ผาสูติหรือได้เกิดลูกออกมาคนนึ่ง เป๋นแม่ญิง ลูกคนนี้เกิดออกมาเป๋นผู้ตี้มีรูปโฉมนมพรรณ ผิวพรรณวรรณะสะอาดสะอ้าน ป้อแม่ก็โอ้ อินดูฮักใคร่ ดูแลผ่อเฝ้าเอาใจ๋ใส่ แล้วก็ใส่จื้อหรือตั้งจื้อลูกสาวคนนี้ว่า ปทุมมา อยู่ต่อมา นางเป๋นผู้ตี้มีบุญใหญ่ได้มาเกิดเป๋นลูกสาวของเจ้าบ้านเจ้าเมือง สุขภาพร่างกายก็อุดมสมบูรณ์ บ่มีความเจ็บไข้ป่วยเมื่อยหนาวใน โรคภัยพยาธิอันใดก็บ่มาข้องแวะ จ๋ำเริญดีขึ้นใหญ่มาโดยตลอด ปี๋เดือนวันก็ผ่านป๊นไป จ๋นปทุมมาก็มีวัยขึ้นใหญ่อายุได้ 15 ปี๋ ป้อพญาจักขินะก็โอ้ มีความชื่นชมสมนัสยินดี จึงได้มีพระราชอาชญา หื้อเสนาอำมาตย์ได้สร้างได้แป๋งปราสาทกว้าง ปราสาทกว้างนึ่งหลัง แล้วแต่ว่าเสามีเสาเดียว แป๋งปราสาทเสาเดียว ตังเสนาอำมาตย์เมื่อได้ฮับอาชญา ก็ปากั๋นจ้วยกั๋นแป๋ง จ๋นกระทั่งปริปุณณังบัวละมวล ก็หื้อปทุมมาเนี่ยขึ้นไปอยู่บนผาสาท แล้วก็หื้อเสนาอำมาตย์ดูแลผ่อกอย อยู่มาบ่เมินบ่นาน มีอยู่ในคืนนึ่ง ป้อพญาจักขินราชก่ำลังไสยาสน์หรือว่านอนบรรทม ก็ปรากฏว่าคืนนั้นใก้จะแจ้งจะรุ่ง ป้อพญาก็มาฝันหันขึ้น ความฝันนั้น โอ้ เป๋นตี้งืด เป๋นตี้อัศจรรย์ หลายหลากหลายประก๋าน ความฝันมีตึงเจ็ดแปดประก๋านตวยกั๋นก่อน ป้อพญาฝันว่าประก๋านตี้นึ่ง ฝันว่ามีราหูมาไล่มาปัน เข้ากุมกวา เข้าอมอาทิตย์ แวดเวียนต๋น แวดเวียนตรงองค์ต๊าวต้าน ในโขงบ้านเวียงใจ๋มืดไปหมด ผ่อตี้ไหนก็บ่หัน บ่แจ้งบ่ถี่ ความฝันข้อต่อมา ก็ฝันว่า โอ้ ฝนห่าใหญ่ห่าหลวง ตกลงมาใส่เวียงใจ๋นี่ ในบ้านในเมือง น้ำก็มาไหลหลั่งหลั่งหลั่ง ฝั่งน้ำคงคาก็ยั่วหยวาด บ้านเฮือนของไพร่ฟ้าประชาราษฎร์ตกจ๋มอยู่ในวังในวนหมด อันต่อมาฝันว่าผาสาทของป้อพญาก้นโล้มต้าวลงดินปู๊น ปิ้นเอาตังตี๋นจี๊ขึ้นฟ้า เอาตังป๋ายหลังคาจ้ำลงดิน น้ำก็ปาปานไปลอยล่อง ผาสาทลอยล่องตุ๊บป่องตุ๊บป่องไปเถิงป๊วในแม่น้ำคงคา อันต่อมาก็ฝันว่าโยธาอำมาตย์ประชาราษฎร์ ข้าทาสเจ้าบริพารญิงจายปากั๋นจ๋มน้ำต๋ายไปหมด ตลอดจ๋นจ๊างม้างัวควายหมูหมาเป็ดไก่ สัตว์เลี้ยงข้วยตังบ้านตังเมืองจ๋มไปหมด ต่อมาก็ฝันในหั้นก็ฝันแหมว่า โอ้ พญาเจ้าเมืองก็ตกน้ำใหญ่ไหลล่องไป น้ำเป๋นฟองสวะสวาปั๊ดเต้าไปไก๋นักแก แล้วก็ฝันว่าครัวในตับไตไส้ปุงแห่งเต้าพญาผดออกมาต่อหน้า ผดออกมาต่อหน้าบ่ปอ ลอยขึ้นไปบนฟ้าปู๊น แล้วก็ยังฝันว่าหันคนวิเศษ บุคคลพิเศษผู้นี้ โอ้ มาจากแดนไก๋ ก็มาก๋ำเอาแขนเต้าพญาเนี่ยปาหนีป๊นจากสายน้ำ ปะ แล้วก็สายนาทีก็แห้งหายไป ต่อมาก็ยังฝันว่าตะวันหรือว่าพระอาทิตย์อันแจ้งส่องใสงามในห้องอาณานั้นลอยลงมา ตะวันลอยลงมาเข้ามาใก้ผาสาท รัศมีแสงแจ้งส่องไปทั่วห้องเวียงใจ๋ พญาเจ้าเมืองก็ลวดสะดุ้งตื่นตกใจ๋ตื่นขึ้น โอ้ หลังจากตี้สะดุ้งตื่น ปิ้นไปปิ้นมา จะหลับก็บ่หลับละ นอนบ่หลับ ก็มากึ๊ดสังกาเถิงความฝันนั้นว่า โอ้ มันจะเป๋นจาใด หยังมาน่ากลัวแต๊ว่า กึ๊ดไปกึ๊ดมาตึงสะดุ้งยั่วยั่ว หนังหัวปองยาวเหยือกหมด พญาเจ้าเมืองก็มากึ๊ดในใจ๋ว่า บ่าลังบ้านเมือง บ่าลังหมู่ครอบครัวเฮาจะมีภัยพยาธิ หรือจะมีอุบาทว์หาณีอันใหญ่หลวงกา หรือเคราะห์บ่ดี เคราะห์ฮ้อนเคราะห์ไหม้จะมากา กาว่าจะมีโจคใหญ่มงคลจะเกิดขึ้นแก่พญาเจ้าเมืองกา กาว่าข้าทาสเจ้าบริพาร หรือจะมีแก่มเหสีเตวี หรือว่าลูกเฮากา ฝันอี้มันบ่เกยฮู้ บ่เกยหัน บ่เกยฝันสักเตื้อ เป๋นดีอัศจรรย์ เต๊าพญาจักขิณราชาพิจารณากึ๊ดไปกึ๊ดมา ก็บ่แจ้งบ่ปล่องว่า เอ๊ะ มันจะเป๋นจาใด พอแจ้งขวายยามดีแล้ว พญาจักขิณราชก็หื้อเสนาอำมาตย์ไปฮ้องไปเรียกเอาโหราหรือว่าโหร ซึ่งเป๋นโหรประจ๋ำราชสำนัก เข้ามาหา แล้วก็ได้อู้ได้จ๋าได้บอกหื้อโหรา โหรก็ได้เอากระดานเอาแป้นมาขีดมาเขียน ต๋ามฤกษ์ผานาที ต๋ามตี้ได้ฮ่ำได้เฮียนได้ฮู้มา ก็ประกอบกับป้อพญาได้เล่ากำฝันนั้นหื้อฟัง โอ้ ฟังแล้วขนหัวก็ลุกเน่อ ขนาดโหรเปิ้นฟังไปฟังไปก็น่ากั๋ว ใจ๋ก้วมเผือก ก็คิดบวกเลขบวกลบคูณหาร พิจารณาแล้วก็ฮู้เรื่องราวความฝันตึงหมดตึงเสี้ยงเหมือนอย่างต๋าหัน ก็ฟั่งกราบไหว้สาพญาจักขิณราชว่า ข้าแต่ป้อมหาราชเจ้า อันเป๋นปิ่นเกล้า ปกเกล้าปกกระหม่อม ปกครองบ้านปกครองเมือง ข้าบาทเจ้าขอไขจ๋า ขอบอกกล่าวเรื่องราวความฝัน ต๋ามตี้ป้อพญาได้ฝัน ได้อู้ได้เล่ามาหื้อ โอ้ บ้านเมืองเฮาจะมีภัยใหญ่ภัยหลวงมาตกใส่บ้านใส่เมืองเฮาเน่อ ป้อพญาผู้เป๋นเจ้าก็ดี ตลอดจ๋นพระมเหสีเจ้า เสนาอำมาตย์ ไพร่ฟ้าประชาราษฎร์เนี่ย จักต๋ายจักมรณาเหมือนกั๋นหมด บ่เว้นญิงบ่เว้นจาย เมืองเฮานี่จะวายจะฮ้างจะฮะจะฮ้าง เป๋นตี้เงียบเหงา บ้านเมืองจะฮ้างฮ้าง หมูหมาเป็ดไก่พร้อมกั๋นหมด ตึงงัวตึงควาย จ๊างม้างัวควายนี่ก็จะบ่เหลือ ผ่อไปบนผาสาทราชมณเฑียร ผ่อหอใจ๋ก็จะหมองเป่าว้าง แม้กระทั่งหลองข้าวเล่มข้าวเล่มฉางก็จะหมองจะเป่าไป เงินคำเครื่องใจ๊ก็จะหมดจะเสี้ยงไขว่ ก็หมายถึงว่าบ้านเมืองเฮานี่จะมีภัยใหญ่ภัยหลวงเข้ามาแล้วอี้เต๊อะ แล้วก็เมินหลายปี๋เน่อ ก็จะมีผู้มีบุญมีกุณ ต๋นบุญ จะมาจากตี้ไก๋ จะมาจ้วยปกปัก ปกแป๋งสร้างบ้านสร้างเมือง หื้อปิ๊กคืนมา หื้อมีเจ้าบ้านเจ้าเมือง มีไพร่ฟ้าประชาราษฎร์เต๋มบ้านเต๋มเมืองเหมือนเก่าเหมือนเดิม แต่ต้องใจ๊เวลาหน่อย พญาจักขิณราชได้ฟังกำต๋ำนาย ตี้หมอโหรเปิ้นได้ต๋ำนายได้ตวาย โปดโธ่ เป๋นตุ๊กอกตุ๊กใจ๋นักแก่ จิตใจ๋กระวนกระวาย เนี่ยจะใด ก็เลยแบ่งปั๋นรางวัลหื้อกับตังหมอโหรา ตังโหร แล้วก็หื้อโหรปิ๊กไปสู่ตี้อยู่ของตั๋วเก่า จากนั้นป้อพญาเจ้าเมืองก็เลยหื้อเสนาอำมาตย์ตี๋ก๋องใจ๋ เอาค้อนไห่ก๋องใจ๋ ปกเป่าข่าวสารสัญญาณไปจ๋นไขว่เต๊า ไขว่ด้าวบ้านเมือง หื้อลูกเต๊าหลานพญา เสนาอำมาตย์ประชาราษฎร์ในบ้านในเมืองน่ะ กระจายหื้อมาพร้อมกั๋น เสนาก็ฟั่งตี๋ก๋องใจ๋ ตุ้ม ตุ้ม ตุ้มเนาะ แต่ก่อนมันมีโทรศัพท์ มันมีเฟซ มีไลน์ มีหยังบ่าเดี่ยวนี้ เปิ้นใจ๊ก๊อง ใจ๊ก๋อง ใจ๊เม็ง ใจ๊ระฆังเป๋นสัญญาณ บ่ว่าวัด บ่ว่าวา เจ้าบ้านเจ้าเมือง ฟังข่าวปกเป่าสัญญาก็ฟั่งปากั๋นมาพร้อมอยู่ตี้ในห้องโถง พญาเจ้าเมืองจักขิณราช ก็หันเสนาอำมาตย์ประชาราษฎร์มาพร้อมกั๋นละ เปิ้นก็มีองค์ก๋านหรือว่ากำบอกเหตุ ห่งอาเพศอภัยต่างๆ ตี้จะมา ต๋ามตี้โหรได้บอกเล่า ได้ต๋ำนายตวายตั๊ก หื้อแก่จาวบ้านจาวเมือง เสนาอำมาตย์หื้อฮู้กั๋นจ๋นไขว้ กาว่าเตสน์เตสนามาเถิงตี้นี้ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๋ำป๋าหรือว่าจุ๋มป๋าสี่ต้น ในต๋อนต่อไปจักเป๋นจาใด ขอเจียเจิญเจริญปอนสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำป๋าสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนาจ๋ำป๋าสี่ต้นลำดับมา แถมแล้วเล่าขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา ตังสุตวาเสนาปาโมกโข ตี้นั้นเสนาหารผู้เฒ่าฟังเต้าเจ้าผู้บ้านไขอาก๋านฮ้อนไหม้ จิ่งขับไว้ทูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าปุรี อันว่าโหราบดีผู้ใหญ่ไขบอกไว้สันใด ย่อมเป๋นไปดั่งอั้นแต่ก่อนนั้นเมินมา กั๋นโหราว่าแล้วบ่คลาดแคล้วหายหนี เตียนย่อมมีเป๋นแก่นถูกตัดแม่นต๋ามกำ บัดนี้ต๋นองค์คำเป๋นเจ้าว่าหน่อเฒ่าหมอเฒ่าโหราได้ทูลสา บอกเหตุว่าไขว้เขตเมืองเฮา จักหมองเหงาดับมอด เป๋นเมืองวอดวำวาย สัตว์คนต๋ายบ่ค้าง เป๋นเมืองร้างหมองเหงา ฟังดูเบาแต๊ใส อุบาทว์ใหญ่ได้จา จักมีมาถูกต้องยังแห่งห้องปุรีเมืองเฮา มีจุสิ่งข้าวน้ำยิ่งเงินคำ ลูกไม้นำหลายหลาก ข้าวมีมากเหลือกิ๋น จะรดดินบ่ห่อนดีตุ๊กบ่อนสถาน โยธาหารจุผู้บ่ห่อนฮู้ถอยหน แม้นว่าฝนจักแล้งบ่ตกแท่งสีปี๋ ข้าวเปือกมีบ่ไร้กิ๋นสืบใส่ไปนาน แม่นโยธาหารต่างนาจักมาต่อต้าผจญ เฮามีรีบปนอันหมื่น ย่อมใจ๋จื้นอาสา ข้าศึกมาจุด่าน ย่อมป้ายก๊านพระหนี เขาขอเจ้าปุรียศยาว อย่าฟั่งเฟ้าเคืองกา ก้อยพิจารณาติดต่ออดใจ๋ ผ่อนานไปแม่นมีภัยมาต้องในแห่งห้องปาลา ข้าอาสาต่อต้า หื้อเจ้าฟ้าสวัสดี หื้อเจ้าปุรีไพร่ไตอยู่สุขใคว่ยิ่งใจ๋จะแลนา เอวังวุตเต ราจา กั๋นเสนาผู้ใหญ่นบน้อมไหว้วันตา ไขขีญาเมี้ยนแล้ว เต๊าต๋นแก้วผู้บ้าน จึงมีราชองค์ก๋าน ต้านเล่าว่าดูราเก๊า เสนากำต้านจ๋ากล่าวแก่ หากแม่นแต๊ดีหลี ข้าศึกมีน้อยใหญ่กั๋น ผ่อได้เล็งหัน เฮาจักฟันจุด้าน บ่สะต้านไปได้ เต้าว่ามีภัยอุบาทว์ เฮาบ่อาจแต่งฟัน เหตุบ่หันต่อหน้า จักต่อต้าต่อจน รบผจญบ่แป๊ บ่จั้งแก้ไปได้ ขอคนในไพร่ไตร พร้อมหน้าไขว้ญิงจาย อย่าดูดายปางเป่า จุ่งกึ๊ดเล่าตังบุญ ตานไปหนุนจะใจ๋ ฮักษาศีลไว้กับตั๋ว อย่าเมามัวประมาท อย่าเว้นขาดกองธรรม บุญจักนำส่งยู้ หื้อได้อยู่สวัสดีเจ้าปุรี กล่าวแล้วก็หื้อพวกแก้วโยธา ตังเสนาอำมาตย์ประชาราษฎร์ญิงจาย ประชาราษฎร์ญิงจาย รีบผันพายคืนสู่ยังตี้อยู่ ไผมันก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีฮุ้งใหญ่ปูนกลัว มีสองตั๋วปู๊แม่ ตั๋วใหญ่แต๊เหลือใจ๋ มันอาศัยอยู่สร้างบนดอยกว้างวงกต ปัปปะตากลางดงหนาเถื่อนทอง แดนเต้ตองหิมพานต์ มีแก้วเจียงคานก้ามาก นับแต๊หากกวนเมือง วรรณะเรืองวะวองรัศมี ส่องใสสีเป๋นแก้วดีผะเสริฐ มาบังเกิดบนหัวตังสองตั๋วปู๊และแม่ บ่กั๋วแต่ภัยใด ย่อมมีใจ๋กล้าหยาบ โดยอานุภาพฤทธีแห่งแก้วมณี ผะเสริฐอันบังเกิดอยู่บนหัว ฮุ้งสองตั๋วปู๊แม่ บินสอดแต่ดงดาน กิ๋นกวางฟานแรดจ๊าง ปอบ่ค้างเหลือหลอ ยักษ์ผมงอป่าไม้ มันบ่ไหวสักกิ๋นสัตว์เหนือดิน บ่เศษหมดเสี้ยงเขตดงตัน เมินหลายวันแต๊ไส้ ฮุ้งตั๋วใหญ่สองขา ก็ปึกษาต้านต่อออกปากร่อ จ๋ากั๋นว่าหลายคืนวันแต่เล่า ต้องเฮาเปล่ามองได้ จุมสัตว์หลายในป่า ตังยักษ์กล้าดงรี ตังเสือหมีแรดจ๊าง บ่หลอค้างแดนใด เป๋นตุ๊กใจ๋หลายหลาก ย้อนว่ากั้นอยากอาหาร แก้วเจียงคานผะเสริฐ อันบังเกิดบนหัว หากเหตั๋วเฮาไว้ บ่หื้อได้มรณา สันใดจะจักได้ของเลี้ยงไส้ของเฮา เปื้อบรรเตาหิวอ่อน หื้อหายวู่ฮ้อนภายใน แม้นยามใดเฮาได้ปะเจ้าบุญใหญ่เจียงคาน มีสมภารมากกว้าง เฮาจักม้างเตเอา ยังดวงเหล่าหน่วยแก้ว ยังอันเกิดแล้วอยู่บนหัว ด้วยใจ๋หนัวจมจื้น จักยกยื่นตานไป เปื้อเป๋นปัจจัยจักลาก หื้อป๊นจากเคืองกา เต ตี้นั้นแน่ ฮุ้งตั๋วแม่จึงกล่าวแก้กำไป ว่าเฮาควรไวบินสอด พดไปฮอดเมืองคน ย้อนไพรสนป่าไม้ สัตว์เสี้ยงไขว่ดงดาน ส่วนสถานเขตห้องแดนเตศต้องปุรี จ๊างม้ามีหลายหลาก งัวควายมากเหลือหลาย เฮาผันผายไปรอด ก้อยลักตอดเอากิ๋น ก๋านคนเตียวดินลุ่มฟ้า รบต่อต้า พะโลบต่อต้าผจญ มีเวทมนต์หลายแหล่ ได้ผาบแป๊ยังเฮา ก็ควรเอาหน่วยแก้วยกยื่นแล้ววางไป ก๋านคนได้ใหญ่น้อย ฤทธีถอยบางเบา บ่แป๊เฮาดังอั้น คนฝูงนั้นมีหลาย ควรเฮาหมายเมียดไว้ กิ๋นเสี้ยงไขว่ตวยไป ฮุ้งดงไพรต่างกู้ ต่างอู้ฟู่จ๋ากั๋น ต่างตั๋วหันเป๋นแก่น ถูกตัดแม่นต๋ามราย ปายนอกเป๋นหมายบอกสัญญา แล้วใก้กล้ามวลหมู่ ขึ้นไปสู่โรงก๋าน อภิวันก้มกล่าวไหว้เต๊าเจ้าราจา ส่วนพญายศใหญ่หันไพร่ไตแดนไกล มีเหือไหลสะสู่มานั่งอยู่หลวงหลาย ตังญิงจายหนุ่มเฒ่า หายใจ๋เศร้าสู่สา ยินสังกาลำยิ่ง ต๋นเต๊าจึงจะถาม โดยกำงามตี้ถ้อยว่า ดูราไพร่น้อยญิงจาย สูตังหลายมวลหมู่ ห่อเฮือนอยู่แดนใด หนตางไก๋หรือใก้ ฮ้อนเดือดไหม้สังจา จุ่งใค่จะกล่าวอู้ หื้อเฮาฮู้ต๋ามราย เขาก็ถวายน้อมไหว้เซิ่งเต๊าไท้หอคำ แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อเต๊าบุญภายยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีว่านั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาจ๋ำปาสี่ต้น ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ฮับฟังพระธรรมเตสนาจ๋ำปาสี่ต้น ก็จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 2 เรื่องราวเนื้อหาสาระก็เริ่มจะม่วนงันสันเล้าขึ้นเน่อ เข้มข้นขึ้นทุกวัน ฟังแล้วจดจ๋ำ จานจ๋ารึกไว้ นำไปสอนลูกสอนหลาน นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน มาในต๋อนนี้ หลังจากตี้พญาจักขินะได้ฝันหันหลายสิ่งหลายประก๋าน แล้วนำกำฝันนั้นไปหื้อโหราจ๋ารย์ ป้อหมอโหร ได้ต๋ำนายตวายตัก โหรได้ต๋ำนายตวายไป ดังตี้ได้กล่าวแต่ต้นว่า บ้านเมืองจะฮ้อนไหม้ เสนาอำมาตย์ผู้ใหญ่ แม้กระทั่งต๋นต้านต๊าวเจ้าพญา ก็จะต้องมีอันเป๋นไป บ้านเมืองจะเหินห่างห่างลางเน่อ สิงสาราสัตว์ก็ จะล้มหายต๋าย แล้วก็บอกหื้อเสนาอำมาตย์ตังหลายหมู่นั้น เสนาอำมาตย์ก็บ่ไปเดือดร้อนหยัง บ้านเฮามีเป๋อเลอะ ข้าวกล้าปิจะ ข้าวกล้าทรัพย์สินหยังต่างๆ ก็มี ศัตรูหมู่มารตี้ไหนจะมารบมาผาบ เฮาก็พร้อม ป้อพญาจักขินะบอกว่า มันบ่ใจ้อย่างอั้น ต้านตังหลายเหย ภัยตี้ฮู้หันตั๋วนี่เฮาบ่กั๋ว แต่อันนี้มันจะเป๋นมหันตภัยใหญ่หลวง จะมาตางใดเฮาก็ยังบ่ฮู้ ก็ก้อยๆ หาวิธีจ้วยกั๋นแก้ไขไป แล้วก็หลังจากนั้นก็อยู่จู๋กั๋นไป จ๋นเมินเข้าเมินเข้า ณ กาละตี้นึ่งก็มีฮุ้งสองตั๋ว ตั๋วปู๊ ตั๋วแม่ ฮุ้งสองตั๋วนี้เป๋นฮุ้งตี้บ่เหมือนฮุ้งทั่วไป เพราะตี้บนหัวมีหน่วยแก้วสอง มีแก้วตั๋วละหน่วย แก้วนี้เป๋นแก้ววิเศษ สามารถตี้จะลบผาบอะหยังต่างๆ ได้หมด แล้วฮุ้งสองตั๋วนี้ก็บอก โอ้ มันเป๋นวิบากก็เพราะแก้วมีบนหัวเฮาเนี่ย ใผใค่เยียะหยังหื้อเฮา เขาก็เยียะบ่ได้ อันเฮานี่ก็ใค่ต๋ายแต๊เน่อ ใค่มันป๊นวิบากของเฮา แล้วก็ตั้งว่า เออ วันใดวันนึ่งก็ลังมีใผกั๋นเนาะ มาเป๋นผู้วิเศษ ถ้าฆ่าเฮาต๋ายกั๋น หรือว่ามาฮบผาบเฮากั๋นใหญ่กั๋น เฮาจะได้ยกเอาแก้วนี้หื้อเปิ้น แล้วเฮาก็จะได้ป๊นวิบากกรรมของเฮา อยู่มาเมินบ่นาน ในป่าตี้ฮุ้งสองตั๋วอยู่ สิงสารสัตว์ ฮุ้งก็ยับก็จับกิ๋นไปหมด จ๋นบ่มีละ เยียะจาใด ตึงสองตั๋วก็เลยปากั๋น อั้นเฮาเข้าบ้านเข้าเมืองบ่ ปู๊น ไปเซาะกิ๋นต่างบ้านต่างเมือง ต่างเมืองมนุษย์ปู๊น เปื้อจะมีอาหารก๋านกิ๋นถ้าจะนัก จากนั้นก็ปากั๋นบินไปจ๋นเถิงปู๊นน่ะ ชานเมืองจักขินะ ไปไล่จับไล่ยับจาวบ้านจาวเมืองตี้อยู่ชานเมืองตะเข็บเมืองน่ะ ขอสุมาเน่อ ก็พอได้ฮับความเดือดร้อนนักเข้านักเข้า จาวบ้านจาวเมืองก็ปากั๋นหนี หนีไปไหน หนีเข้าเมือง ต๋อนนี้เสนาอำมาตย์ของพญาจักขินะได้ฮู้ได้หันว่า จาวบ้านจาวเมืองปากั๋นหนี ก็ปากั๋นถามว่าเป๋นอะหยังอะหยังเกิดขึ้น แล้วก็ปาไปเฝ้าป้อพญา เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ เข้าสู่โหมดดารายก๋าน เวลาประมาณ 4-5 นาที ตี้ได้ขอเมตต๋าเวลาจากตางสถานีเปิ้น เปื้อตี้จะได้อู้ได้จ๋า ฮับแจ้งสัญญาณจากญาติโยมศรัทธา ตลอดจ๋นแจ้งข่าวสาร บุญกิ๋นบุญตานต่างๆ เจ๊าวันนี้ตุ๊ลุงก็ขอขอบคุณอนุโมทนาบุญเน่อ กับญาติธรรม ญาติโยมสาธุชน ตี้ได้มาร่วมโมทนาบุญ แม้กระทั่งตั้งแต่วันปี๋ใหม่ได้ตานไม้ก๊ำ ตานทรายฮ่วมกั๋นก็ดี ดังตี้ได้ประกาศประชาสัมพันธ์ไปต๋ามรายจื้อต่างๆ แล้วก็ตี้สำคัญนั้นก็คือก๋านสร้างพระเจ้าทองคำของวัด ต๋อนนี้ก็ยังขาดยังค้าง เจ้าภาพเจ้าศรัทธา รอผู้มีบุญตังหลายมาฮ่วมกั๋นสร้าง มาแล้วก็มาฮอมแหมเน่อ จะไปฮอมเตื้อเดียวหายแสบเน่อ อั้นบ่แล้วสักเตื้อ มาฮอมแหมเต้าใดก็ได้ต๋ามจิตเจตนาศรัทธา ยังค้างแถมประมาณเกิ่งนึ่ง วันนี้ขออนุโมทนาบุญกับคุณโยมอินทร์ โยมห้วยขันคำ สายก้อน นางสาวประภัสสร สายก้อน บ้านธิละปูน มาฮ่วมบุญตะวานี้ คุณโยมคมสัน โยมถนอมวรรณ โยมพิชัย เชื้อปัญญา ก็ได้มาร่วมโมทนาบุญ แม่สายบัว นุติประพันธ์ พร้อมลูกหลานเน่อ ตะวาอี่แม่มาบ่เจอสักกำ ขอสุมาอภัยตวยเน่อ ตะวานี้ไปงานศพ ปิ๊กเข้ามาตุ๊เจ้าเปิ้นก็เอาหื้อ เอาซองว่า โยมแม่สายบัว นุติประพันธ์ พร้อมลูกหลาน แล้วก็มีป้อมอย แม่จันดี หมอกเมฆ บ้านทรายมูลแม่ริม ได้มาร่วม แล้วก็มีโยมป้อทองอินทร์ โยมแม่คำแปง หมอกเมฆ บ้านทรายมูลแม่ริมแหม นี่มาฮ่วมทำบุญตะวา โอ้ สุมาอภัยตวย บางท่านก็ โอ้ ได้ยินก้าเสียงตุ๊ลุง ใค่หัน บ่ได้หันสักกำ ก็ดังตี้ได้กล่าวเนาะ ศาสนกิจ ภารกิจ ก็มักจะมีวันเสาร์วันติ๊ด และญาติโยมลูกหลานต้านเต้าก็ว่างวันเสาร์วันติ๊ด ปะแต๊บ่ว่าบ่ฮ้ายบ่ดีก็จะบ่ได้เจอกั๋น ก็ต้องขอสุมาอภัยกับทุกท่านตวย ขอขอบคุณอนุโมทนาบุญกับคุณโยมทัศนพล ชื่นจิต ป้ออุ๊ยหนานตัน แม่อุ๊ยแก้ว ทองขัน ป้ออุ๊ยตา แม่อุ๊ยสาร อันนี้เนี่ย เขียวห้าม ป้อจื้น ชื่นจิต อันนี้รายจื้อเปิ้นมาร่วมโมทนาบุญ ร่วมทำบุญ ก็ต้องขออนุโมทนาบุญตวยเด้อ ญาติโยมตี้มาถ้าบ่เจอตุ๊ลุงเป๋นไปได้ก็ขอเมตต๋าได้เขียนบ้าน แล้วก็บ้านเลขตี้ หมู่ตี้ ต๋ำบล อำเภอ จังหวัด ใส่หื้อกำเน่อ ตุ๊ลุงจะได้เอาลงบัญชีหมด อย่างเนี่ย คุณโยมทัศพล ชื่นจิต ก็บ่ฮู้เปิ้นอยู่บ้านหยัง เพราะว่าเขียนก้าจื้อ ขอเมตต๋าตวยเน่อ ถ้ามาบ่ปบบ่ปะตุ๊ลุง เหลือเวลาเข้าสู่โหมดท้ายรายก๋าน มีข่าวฝากประชาสัมพันธ์เน่อ จากวัดป่าป๊าวนอก ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นจะมีงานทำบุญสะเดาะนพเคราะห์ ทำบุญทักษิณาอุทิศถวายแด่ดวงจิตวิญญาณของพระเดชพระคุณหลวงปู่ ท่านพระครูสุคนจันทนคุณ อดีตเจ้าอาวาสวัดป่าป๊าวนอก อดีตเจ้าคณะตำบลป่าแดด แล้วก็สืบจะต๋าสะเดาะเคราะห์หื้อกับญาติโยมศรัทธา ในวันตี้ 27 28 เมษายนตี้จะเถิงนี้เน่อ ตี้ 27 เมื่อแลงก็จะมีพิธีทักษิณาอุทิศบุญกุศลหื้อหลวงปู่ ท่านพระครูสุคนจันทนคุณ ถ้าเปิ้นมีบ่าเดี่ยวนี้จะได้อายุได้ 114 ปี๋ อันเป๋นองค์อุปัชฌาย์ของตุ๊ลุงตวย เปิ้นได้เสียไปได้หลาย ได้ 30 กว่าปี๋ละ แล้วหลังจากนั้นก็จะเป๋นพิธีสะเดาะนพเคราะห์ วันตี้ 28 จะเป๋นพิธีสืบโหราจะต๋าหลวง เจิญไปฮ่วมกิ๋นฮ่วมตานเน่อ ตี้วัดป่าป๊าวนอก ตำบลป่าแดด ใก้ๆ กับสถานีตำรวจ ใก้ๆ กับอะหยังก็ เปิ้นฮ้องอะหยัง กองบัญชาการตำรวจภูธรภาค 5 ตี้ซุปเปอร์ปู๊นน่ะ สายมหิดลปู๊นเน่อ ใผบ่ฮู้ตี้ก็มีหิมหั้นน่ะ ใผจะอู้จะเอยตวยตุ๊ลุงเน่อ เหลือเวลาแถม 2 นาที รายงานตั๋วยามเจ๊าเข้ามาได้ 0817836540 0817836540 3 นาทีสุดท้ายตี้จะอู้จะเอยเข้ามาได้เน่อ ใผฟังอยู่ตี้ไหนตางใดก็รายงานตั๋วยามเจ๊าเข้ามาอู้มาจ๋ากั๋น แล้วก็ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมโมทนาบุญเป๋นเจ้าภาพตานไม้กำกั๋นเน่อ ในช่วงปี๋ใหม่ตี้ผ่านมาก็ขอบคุณทุกท่านตวย เจริญปอน เจ้า ขอบคุณเน่อ สาธุ ตุ๊ลุงฟังอยู่นะเจ้า ใผต่อไป เจริญปอน เนี่ย สองสาย มาล้างขี้ไค ขอบคุณเน่อ สาธุ อันนี้แฟนคลับเดิมๆ แม่กวงสันทราย แม่ออน แม่ๆ ตังนั้น เมื่อเจ๊าเปิ้นจะฟังกั๋น อันป้อๆ ตังหลายนี่ดักปิ้งเน่อ มีใผแหมสายตี้สาม มีก่อ เดี๋ยวจะหมดเวลาจะได้ล่ำลาละ คลื่นของเฮาเนี่ยมันบ่ค่อยมี ตี้จะกะลิ้งกะลิ้งกะลิ้งเข้ามาโละๆ ละๆ เหมือน 96 นะ ของเฮานี่มันจะฟัง แต่ก็ดักปิ้งกั๋นไป หมู่เก่าๆ ตังๆ ตี้น่าจะนักกว่า 96 นะ อย่างตี้ตุ๊เจ้าบอก อันนี้บ่ได้โจมเน่อ อู้หื้อฟัง แฟนคลับน่าจะหลาย เพราะของวัดหนองก๋ายนี่สามคลื่นความถี่ส่งสัญญาณไปคลุมตังเหนือ อันนี้ก็เหมือนเดียวกั๋นนะ เด็กหญิงจันทร์คำ แสงบุญ ขอบคุณเน่อ นะ สองสามหมู่นี้เปิ้นจะฟังตลอด คนใหม่ๆ จะมีพ่องก็เข้ามาพ่องเน่อ วัดหนองก๋ายมีสามคลื่น ก็เทียบเท่ากับสามสถานี และโซนตางในเวียงเฮานี่เพิ่มขึ้นมาแหมก็คือสถานีของวัดป่าแดง กู้เตื้อนี้จะฟังวัดฝายหิน บ่าเดี่ยววัดป่าแดง เบ็ดเสร็จแล้วยามเจ๊านี่จัดควบคุมทั่ว กระจายเสียงกั๋นไป ห้าสถานี ห้าคลื่นความถี่ มันน่าจะโละโละละละเนาะ แต่มันก็เงียบ จันทร์คำ แสงบุญ ได้ยินละเจ้า ตี้ตุ๊ลุงไปปิดไปนะ คือหันละของแม่ม่อน อันหมู่เก่าๆ นี่จะโฮเข้ามา ถ้าเป๋น 96 สถานีเดียวนี่ เปิ้นจะคุมไก๋ ก็ขออนุโมทนาบุญขอบคุณตวย อ้าว สายสุดท้าย เจริญปอน อ้าว ว่าจาใด ครับผม ครับ โอ้ ถ้าบ่โจมตึงบ่โทรหาเนาะ สวนดอกสวนเดิกดักปิ้งนะ เอาละเนาะ หมดเวลาละเนาะ ตุ๊ลุงขอนำรายการจากญาติโยมไปก่อนเนาะ ก็เดี๋ยวมันจะไปเบียดเวลาของเปิ้น ก็ขอขอบคุณอนุโมทนาบุญกับญาติโยม ญาติธรรม แฟนรายการทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ ก็เดี๋ยวก็ก้อยไปฟัง ถ้าของวัดฝายหิน ของวัดป่าแดง ก็ฟังรายการธรรมะเพื่อประชาชน แล้วก็เสียงจากชุมชนป่าแดงเป๋นลำดับไป อยู่ดีมีสุขเหมือนกั๋นเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง